Right, Uttarakhand lo glacier virigipodi sambhavinchina varadalo ippatavarku muggaru chanipoyaru. Iddari mrutudehalu labhyamainatlu aa rashtra CM Trivendra Singh Rawat telipaaru. నందాదేవి నేషనల్ పార్క్ కోర్ జోన్లో మంచు గ్లేసియర్ విరిగిపడడంతో తౌలి, గంగ, అలకనంద నదులు ఉగ్రరూపాన్ని దాల్చాయి. ఫలితంగా ఈ రెండు నదులు ఉప్పొంగి మహాప్రళయాన్ని సృష్టించాయి. ఒక్కసారిగా ప్రవాహ ఉధృతి పెరిగిపోయింది. చమోలి జిల్లాలోని తపోవన్ ప్రాంతం రేణి గ్రామం సమీపంలోని ఋషిగంగా పవర్ ప్రాజెక్ట్ దగ్గర ఆకస్మికంగా వరదలొచ్చాయి. ధౌలి గంగా నదిలో ఒక్కసారిగా ప్రవాహం పెరగడంతో డ్యాం కొట్టుకుపోయింది. మందిర్ డ్యాం నుంచి నీరు పొంగి ప్రవహించడంతో సమీప గ్రామాలు నీటిలో చిక్కుకున్నాయి. దీంతో వేల మందిని సురక్షిత ప్రాంతాలకు తరలించే ప్రయత్నాలు జరుగుతున్నాయి. అటు తపోవన్ జల విద్యుత్ ప్రాజెక్టులో పనిచేస్తున్న దాదాపు 150 మంది గల్లంతైనట్లు తెలుస్తోంది. ఇక ఈ సమాచారం అందుకున్న వెంటనే జాతీయ ప్రకృతి వైపరీత్యాల నిర్వహణ బలగాల బృందాలు సంఘటనా స్థలానికి చేరుకుని సహాయక చర్యలను చేపడుతున్నాయి. ఎన్డీఆర్ఎఫ్, ఎస్డీఆర్ఎఫ్ బృందాలు రంగంలోకి దిగాయి. क्या खतरनाक आ रहा है ये. अरे जल्दी आ, जल्दी आ, जल्दी आ, जल्दी आ, बड़ा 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 तो ओ भाई साहब, ये आदमी बेटे, ये मारो वा, ये टीम चल दे, ये आ तो सु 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 गए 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 ऊपर तो बेटा, क्या खतरनाक आ रहा है ये. భీకర వరదలతో ఉత్తరాఖండ్ ప్రభుత్వం అప్రమత్తమైంది. చమోలు నుంచి హరిద్వార్ వరకు ముప్పు పొంచి ఉందన్న వార్తలతో అధికార యంత్రాంగం ప్రజలను అప్రమత్తం చేస్తోంది. ఇక పోలీసులు సైతం స్థానికులను అప్రమత్తం చేస్తున్నారు. పరిస్థితి తీవ్రంగానే ఉందని జిల్లా ఎస్పీ తెలిపారు. వరద ప్రాంతాల నుంచి ప్రజల్ని సురక్షిత ప్రాంతాలకు తరలిస్తున్నారు. ధౌలి గంగా నదిలో వరదలతో చమోలి జిల్లాలో హెచ్చరికలు జారీ చేశారు అధికారులు. నదీ పరివాహిక ప్రజలను అధికారులు ఖాళీ చేస్తున్నారు. అటు పర్యాటకులు తీవ్ర ఆందోళనకు గురవుతున్నారు. దాదాపు 7 క్రితం వచ్చిన మహా వరదల్ని తలుచుకుని భయపడుతున్నారు జనం. ఇక అలకనంద నదిలో ప్రస్తుతం సాధారణ స్థాయి కంటే 1 మీటర్ ఎక్కువగా ఉన్నట్లు అధికారులు తెలిపారు. ఉత్తరాఖండ్లో వరద పరిస్థితిని అడిగి తెలుసుకున్న ప్రధాని మోడీ జరిగిన ఘటనపై మోదీ విచారం వ్యక్తం చేశారు. ఇక సీఎం త్రివేంద్ర సింగ్ రావత్తో మాట్లాడిన ప్రధాని కేంద్రం అన్ని విధాలుగా ఆదుకుంటుందని చెప్పారు. అటు కేంద్ర హోంమంత్రి అమిత్ షా కూడా సీఎంతో మాట్లాడి పరిస్థితిని సమీక్షిస్తున్నారు. యుద్ధ ప్రాతిపదికన అన్ని రకాలుగా సహాయక చర్యలు చేపడుతున్నట్లు అమిత్ షా తెలిపారు. बस ये सूचना मेरे पास नहीं, हमें तो जैसी ही सूचना मिली हम सीधे क्षेत्र में आ गए थे और सभी लोगों को हटाने की कार्रवाई शुरू कर दी. क्या इसमें आप जिला प्रशासन यूपी सिंचाई विभाग से भी संपर्क में है और समय समय पर जानकारी दे रहा हूँ पानी? बिल्कुल, उनके संपर्क में है और अभी मैं उधर ही जा रहा हूँ, बैराज की तरफ जा रहा हूँ, उनसे इन्फॉर्मेशन ले रहा हूँ. क्या
कुंभी जो है नहीं, ये इस पे मैं अभी नहीं बता पाऊंगा। और अभी जो सूचना हमें मिली, हम सीधे क्षेत्र में निकल गए थे। लेकिन सर अभी बसा हुआ है, तंबू लगे हुए हैं सर, गंगा किनारे के, सबको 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 हटा दिया जाएगा, जो खतरे को देखते हुए सबको हटाना। नहीं, हमारा तो हमारे यहाँ पूरी है, हम लोग भी राउंड्स में हैं। हमारा सभी जो थाना क्षेत्र है उनको हमने अवगत करा दिया कि जिला प्रशासन साथ मिलके जो है, जो भी लो लाइंग एरिया से वहाँ जो भी लोग हैं उनके वार्निंग देके उनको सेफ जगह पे शिफ्ट करने के लिए, और जो भी काम हम कर रहे हैं उन सबको जो है सही जगह पे शिफ्ट करने के लिए हमने निर्देश किया गया है। लगातार हमारा थाने और जिला प्रशासन वाले इसी इसमें जो है एक्टिव है, और इसका अतिरिक्त जो है हमने बाहर चौकी को भी एक्टिव कर लिया, और इरिगेशन डिपार्टमेंट के साथ में हम लगातार संपर्क में हैं ताकि कोई भी चीज़ होगा तो हमारी तैयारी पूरी है और हम अच्छी तरीके से उसको संभाल सकते हैं। किस तरह से अनाउंसमेंट जो लगातार मुनादी किया जा रहा है, हमारा थाने वाले भी राउंड्स में है, तहसीलदार लेवल पे भी राउंड्स में है, और कहां-कहां लोग उनका सबका एवैक्यूएशन शुरू कर दिया है। अब लगातार हम सिचुएशन को मॉनिटर कर रहे हैं, जैसा आगे का सिचुएशन आएगा उसी हिसाब से आगे करवा। आपके द्वारा भी निरीक्षण किया गया सर बैराज का यहां? नहीं, ऐसा एक संपर्क स्थापित करने के लिए आए हैं, यहां का जो भी इंजीनियर है इनसे बात करके हमारा चौक इंचार्ज को भी अवगत करा दिया है, ताकि लगातार हम संपर्क में रहें, कोई कम्युनिकेशन गैप ना रहे, ताकि यहां के जो सूचना थे उसी के अनुसार जो है आगे कार्रवाई कर सकें। కేబినెట్ సెక్రటేరియట్లు సహాయ చర్యల సమీక్ష నిమిత్తం హోంశాఖ ప్రత్యేక సమావేశం ఏర్పాటు చేసింది. ఎన్డీఆర్ఎఫ్, ఎస్డీఆర్ఎఫ్, ఐటీబీపీ దళాల డీజీలు పరిస్థితిని సమీక్షించారు. ఇక సహాయక చర్యల నిమిత్తం 2 MI-17తో పాటు హెచ్ఏఎల్ ధ్రువ చాపను రంగంలోకి దిగాయి. ఇక అవసరమైతే మరిన్ని విమానాలు పంపేందుకు ఎయిర్ ఫోర్స్ అధికారులు సిద్ధమయ్యారు. यही रख दो ना, नहीं हमारा रिजर्व पूरे 3-4 करना पड़ेगा, ये जैसे ऐसे मत करना, धीरे धीरे करना, डिलीट कर ఉత్తరాఖండ్లో గ్లేసియర్ విరిగిపడి సంభవించిన వరదల్లో ఇప్పటి వరకు 3 వ్యక్తులు చనిపోయారు. 2 మృతదేహాలు లభ్యమైనట్లు ఆ రాష్ట్ర సీఎం త్రివేంద్ర సింగ్ రావత్ తెలిపారు. నందాదేవి నేషనల్ పార్క్ కోర్ జోన్లో మంచు గ్లేసియర్ విరిగిపడడంతో ధౌలి గంగా, అలకనందా నదులు ఉగ్రరూపాన్ని దాల్చాయి. ఫలితంగా ఈ 2 నదులు ఉప్పొంగి మహాప్రళయాన్ని సృష్టించాయి. ఒక్కసారిగా ప్రవాహ ఉధృతి పెరిగిపోయింది. చమోలి జిల్లాలోని తపోవన్ ప్రాంతం రేణి గ్రామం సమీపంలోని ఋషిగంగా పవర్ ప్రాజెక్టు దగ్గర ఆకస్మికంగా వరదలొచ్చాయి. ధౌలిగంగా నదిలో ఒక్కసారిగా ప్రవాహం పెరగడంతో డ్యాం కొట్టుకుపోయింది. ఇక డ్యాం నుంచి నీరు పొంగి ప్రవహించడంతో సమీప గ్రామాలు నీటిలో చిక్కుకున్నాయి. దీంతో వేల మందిని సురక్షిత ప్రాంతాలకు తరలించే ప్రయత్నాలు జరుగుతున్నాయి. అటు తపోవన్ జల విద్యుత్ ప్రాజెక్టులో పనిచేస్తున్న దాదాపు 150 మంది గల్లంతైనట్లు తెలుస్తోంది. ఈ సమాచారం అందుకున్న వెంటనే జాతీయ ప్రకృతి వైపరీత్యాల నిర్వహణ బలగాల బృందాలు సంఘటనా స్థలానికి చేరుకుని సహాయక చర్యలను చేపడుతున్నాయి. ఎన్డీఆర్ఎఫ్, ఎస్డీఆర్ఎఫ్ బృందాలు రంగంలోకి దిగాయి. ये पानी आ रहा है, बोल रहे हैं वो दाम टूट गया, इसलिए झूला वगैरह वहाँ पे भर रहे हैं. कहाँ झूला वगैरह?
गाड़ी में बोल रहे थे। सड़क पे क्यों आए? सड़क पे आप दारी वाले सवार खड़े हैं। दरगाह साहब हम आपदा से हम क्या था नदी किनारे था। आप आ रहे ना आप तो ఇక భీకర వరదలతో ఉత్తరాఖండ్ ప్రభుత్వం అప్రమత్తమైంది. చమోలి నుంచి హరిద్వార్ వరకు ముంపు పొంచి ఉందన్న వార్తలతో అధికార యంత్రాంగం ప్రజలను అప్రమత్తం చేస్తోంది. పోలీసులు సైతం స్థానికులను అప్రమత్తం చేస్తున్నారు. పరిస్థితి తీవ్రంగానే ఉందని జిల్లా ఎస్పీ తెలిపారు. వరద ప్రాంతాల నుంచి ప్రజల్ని సురక్షిత ప్రాంతాలకు తరలిస్తున్నారు. ధౌలిగంగా నదిలో వరదలతో చమోలి జిల్లాలో హెచ్చరికలు జారీ చేశారు అధికారులు. నదీ పరివాహిక ప్రజలను అధికారులు ఖాళీ చేస్తున్నారు. అటు పర్యాటకులు తీవ్ర ఆందోళనకు గురవుతున్నారు. దాదాపు 7 ఏళ్ల క్రితం వచ్చిన మహా వరదల్ని తలుచుకుని భయపడుతున్నారు. ఇక అలకనందా నదిలో ప్రస్తుతం సాధారణ స్థాయి కంటే 1 మీటర్ ఎక్కువగా ఉన్నట్లు అధికారులు తెలిపారు. ఉత్తరాఖండ్ లో వరద పరిస్థితిని అడిగి తెలుసుకున్నారు ప్రధాని మోడీ. అలాగే జరిగిన ఘటనపై మోదీ విచారం వ్యక్తం చేశారు. సీఎం త్రివేంద్ర సింగ్ రావత్ తో మాట్లాడిన ప్రధాని కేంద్రం అన్ని విధాలుగా ఆదుకుంటుందని హామీ ఇచ్చారు. అటు కేంద్ర హోంమంత్రి అమిత్ షా కూడా సీఎం తో మాట్లాడి పరిస్థితిని సమీక్షిస్తున్నారు. యుద్ధ ప్రాతిపదికన అన్ని రకాలుగా సహాయ చర్యలు చేపడుతున్నట్లు అమిత్ షా తెలిపారు. जोशीमठ के आसपास एक बहुत बड़ी दुर्घटना हुई है. ग्लेशियर टूटने के कारण, पहाड़ नदी में गिरने के कारण पानी का बहाव बहुत बड़ा है. पहले रूसी गंगा और बाद में अलकनंदा, वहां पर जलस्तर बढ़ने की शुरुआत हुई है. कुछ लोगों के हताहत होने की भी प्राथमिक सूचना हमें मिली है. एनडीआरएफ की 3 टीमें वहां पहुंच गई है. बाकी की टीमें दिल्ली से फ्लाई कर उत्तराखंड की ओर जाने के लिए तैयार हैं. कुछ ही समय में वो पहुंचेंगे. आईटीबीपी के जवान भी वहां पर पहुंच गए हैं. पूरे राज्य का तंत्र भी वहां पर एक्टिव हो गया. एसडीआरएफ की टीमें भी पहुंची है. मेरी मुख्यमंत्री जी से बात हुई, वो भी ऑन वे है. और वायुसेना को भी अलर्ट कर बचाव कार्य में लगाने के लिए हमने पूरी तैयारी कर ली है. मैं उत्तराखंड की सभी निवासियों को आश्वस्त करना चाहता हूं कि नरेंद्र मोदी सरकार इस संकट की घड़ी में उत्तराखंड के साथ खड़ी है और हर संभव मदद देकर इस संकट से जल्दी उत्तराखंड बाहर आए और आम जनजीवन पहले की तरह शुरू हो जाए. इस दिशा में हमारे प्रयास है. मेरे साथी एमओएस नित्यानंद जी गृह विभाग के डिजास्टर मैनेजमेंट के कंट्रोल रूम में स्वयं बैठकर इस सारी चीजों को देख रहे हैं और मैं भी शाम को पहुंचकर स्थिति का जायजा लूंगा. प्रधानमंत्री जी ने भी फोन पर पूछा कर एनडीआरएफ और गृह विभाग की टीम का मार्गदर्शन किया है और मुख्यमंत्री स्वयं मौके पर होने के कारण वहां की सारी परिस्थितियां तुरंत ही संज्ञान में आती हैं. मैं ऐसा करता हूं कि बहुत कम समय में हम स्थिति को सुचारू रूप से चालू करने में सफल होंगे और हादसे के लिए जितनी भी